এই বুড়ি, ঘরো তুই খেয়াল রাখিস, কুনু বায় বারইয়া যাইস কিনা। আল্লাহ, আল্লাহ। ময় মুরব্বি একটা কথা কইতা। গাঁও ভরা কুটুম আছইন, মাইরে বিয়া কররা নাই। একবারে হাছা, একবারে হাছা। মরলেও তুমি কটাই একলা। এই, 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 এই। কিতা? একটা কথা কও চাই, তুমি আমারে দেখলে ইতা করো না, হ্যাঁ? কিতা করতাম তোরে? এই, আস্তা গাঁও আতাস। আবার আমার ফুড়ির লগে টাঙ্কি মারস, হারামজাদার ফুয়া। আস্তা গাঁও আতানি এক বিষয়, আর আপনার ফুড়িরে বিয়া করা আরক বিষয়, হউর আব্বা। এই, এই, খবরদার কইলাম, কুনু চুরা ফুয়া আমার দামান অইতে পারে না। ওরে বা হুনো, অত কাদা দেখাই মাতিও না, বুঝছো নি? মিয়া বিবি রাজি, কিয়া করঙ্গে কাজি? মানে? মানে অইলো গিয়া রে বাবা হুনো, তুমার ফুড়িয়ে আমারে বালা পায়। ইখানো তুমি বাধা দিয়া লাভ অইতো না বাবাজি। হাছা নি, অত সুজা নায়, আমার ফুড়িরে কইছি, ধরে যুদি বড় ডালো ধরতো, মরখা ডালো ধরিয়া লাভ অইতো নায়। ও বা হুনো একটা কথা কই, গাঁওত আমি আত লাবড়া লাবড়ি করি, আমি অইগেছি চুর। আর যেতায় কলম মারিয়া টেবুলর তলেদি লাখ লাখ টেকা দেশর চুরি করিলাইন, ইতার গেছে যে মানষে ফুড়ি ভাতিজি বিয়া দেইন, এতুকু ইতার ইজ্জত যায় না। এই চুরা ফুয়া, ছাত্তি ভরি দিমু তোর গলা বায়, আমারে জ্ঞান দিস না। ও বা হুনো, তুমার লগে আমার কুন্তা নাই, তুমি কই যাইতায় যাওগি। হাছা কইরায় নি, এরে হুনো, আল্লার রসুলে কইছইন বা হাল্লা, বুঝছো নি? যার ঘরো পয়লা ফুড়ি অয় বড় ভাগ্যবতী চুরা বাইচ্চা। আর আমার ঘরো ফুড়ি অইছইন তাইন অলক্ষীপতি। কটাই মিয়ার শান্তি নাই, চুরর লগে প্রেম কররা। হউর আব্বা, আপনার ফুড়ি গুতা যুদি আমার গেছে বিয়া দিলাইন, তাইলে আমি তবা করলাম, ইতা আর জীবনে করতাম না, ইতা ছাড়ি দিমু। জি নাহে, কুনু চুরা ফুয়ার লগে কটাই মিয়া কুটুমিতা করতা না, হ্যাঁ। ই দুনিয়ার মানষর অউ একটা দোষ, খুঁজলে মিলে না, আর চুরি করলে সয় না। এই মুখি চুরর ফুয়া, লতা বেচরার ফুয়া, কিতা কইতে চাইরে? কটাই মিয়ার ফুড়িরে কিতা বাগাইয়া লইয়া যাইবে কিনা কিতা? ধারণা সঠিক। আপনে যুদি না মানইন, তাইলে গোপনে চুরি করা ওয়াজিব। এরে খবরদার কইলাম চুরা ফুয়া, আমি মেম্বার চেয়ারম্যান আনাইয়া বিচার করাইয়া নানি, তুমারে জেলে দিমু বাহালা, হ্যাঁ, জেল কাটিবায়। কুনু সমস্যা নাই বা, এর চেয়ে বড় কুন্তা যুদি নয়, এর বাদে তো সমাধান অইবো, জি আর কি। এই, এই, কেনে যাইরে? কেনে যাইরে? ও ভাই, গাড়ি গুড়ি হবায় যা, চুরা বাইচ্চা, চুরর চুর খাডর। না, বুঝলাম না, বুঝলাম না, হারামজাদার ফুয়া। এ, সিতাই নি গো? ও, সিতাই, এই! এই, তুই আমারে ডাকস কিতার লাগি রে? ও, সোনা মাই, আইজ যাচিয়া মাতাইলাম, হরি এক বাবু উঠে গদন। তুই আমারে যাচিয়া মাতাইতে কেনে? আমার টেনশনে মাস যার না। আচ্ছা নি, তোর মাস যার না নি টেনশনে? এক কাম করতে পারবে নি, দেখবে নে, ফট করি তোর মাস যাইবোগি। হাছা? ক, কিতা করতাম, বড় ভালা অইবো। মাসুরা কিচ্ছু একটা তুলিলা, দেখবে নে মাস খাড়া খাড়া আইবো। কিতা? মরার বুদ্ধি দিরে নি, হরলে নি কান্ত নি? ও হুনো চাই, ভালা বুদ্ধি দিলাম, রাগ করিলে কেনে? তার কুনু হাইয়ে ইতা বুদ্ধি দিবো নি? কিতা কইলে? বউত দিনে হাছাখান স্বীকার করলে রে। কিতা স্বীকার করলাম হাছাখান? এই, তুই নু কইলে আমার হাই, হাই মানে জামাই। দূর বেখাইছলে তোর ফুড়ি, বউ মরিয়া ফুড়ি শিয়ান, বিয়া করছি না, বিয়ার নাম আর লইতামও নায়। তোর ফুড়ি আছে নি? তে কিতা? আধুনিক শিক্ষায় শিক্ষিত করছি। আধুনিক শিক্ষা মানে? ইখানর মানে অইলো গিয়া 2 দিন ক্লাস, 2 দিন পার্ক, আর 2 দিন চাইনিজ, অউ অইলো আধুনিক শিক্ষা। ইতা তো ভালা। তুই ভালা কইরে নি? অখনকুর ফুয়া ফুড়িন্তরে ইতা শিক্ষা দিয়া মা বাপ বিপদো। ও আচ্ছা, ফুড়ি লইয়া তুই বিপদো। ওই ও, চুরা ফুয়ার লগে প্রেম করের ফুড়িয়ে, বুঝছো নি? প্রেম যদি করলে তে লন্ডনির ফুয়ার লগে করলে না কেনে? মোর খাটালো ধরি টানের। এ, তুই লুবি কটাই বে। লুবি নায়, হাছা কথা কইরাম। চুরা ফুয়ায় নিছইন আমার ফুড়ির লাং। এবলা বুঝ ভালোবাসা কি জিনিস। এ রে, এ রে, এই সিতাই, তুই আমারে ভালোবাসা হিকাইন লাগতো নায়। এই বয়সো কটাই মিয়ারে যত ফুড়িন্তে অফার দিছইন, অত চুলও কটাইর মাথাত নাই, হ্যাঁ। ফাড়া। হ্যাঁ? কুন ভাই? দূর বেখাইছলে তোর ফুড়ি, তোর লগে মাতাও আমার ঠিক অইছে। হালা মন্তাজ, হি? হে বউ পাইছিল না, আমারে বউ বানাইয়া কিস্তি তুললো। আর অখন হে আমার ছিল, আমার টেকাও দিল না, হেও নাই। হে? হালা মন্তাজ রে, মন্তাজ। আমি তোরে তুকাইতে তুকাইতে আমার ঠ্যাং ভাঙ্গিলিরাম। পাইলই তোরে। আছে নি ভাই, সামলাই জানে। এ মন্তাজ, মন্তাজ। কে করে? ও বাড়ি আয়, তোর বাপ কই? ও, তুই না মাই গো, অত বড় বুড়া বেটি তুমি কে গো? আমি কে? তোর বাপের বিপদর বন্ধু। হ্যাঁ? বিপদর বন্ধু। তার মানে তুমি আমার বাবার হতি বউ না নি? ও মাইজি, মাইজি গো, ও মাইজি, কই গো, বাড়ি যাও না অনে। কিতা বেটা? ওই দেখো। আরে কে? তাইন অইলা গি বাবার নানি হতি বউ, জানো না, যত বড়, অত বড় বেটি বিয়া করলি তুই। এ বেটা নাডিলা, তোর বাপর বউ না, তোর বাপরে ডাক দে। ওই যে, ওই যে, ওই যে, ওই দেখো কিলা জুর মারের। কেনে গো? আমার জামাই দি তুমি কিতা করতায়? তুমি কিতা করতায় তুমি কে? কান গো তুমি? তোমার বেটার কাছে বিয়া বইতাম আইছি না, তোমার বেটার কাছে পাওন দাওন আছে। মাঝে মাঝে ওই দেখো কিলান মাতের দেখা নি, শয়তানি লাগা লাগে। এ বেটা, তুই বনো। মনে হয় কাবিনর টেকা লাগাইছি। আরে ফুয়া বনস না। আচ্ছা গো, কিতার টেকা পাইতায় তুমি আমার জামাইর গেছে? এরে, কই গেলায় তুমি? রাখ দো, রাখ দো। ঘুমাইবার কাম নাই তে। দেখো, ইয়া কে আইছে। দেখো, ইয়া তোমার আতন বউ আইছে। মালিক, আল্লাহ, অত মজার এক স্বপ্ন আছলাম, নিদানি দিনো যত কাটলর কুয়া খাইছে, ও মজার স্বপন থাকি ডাকছে। স্বপন ভাঙ্গার, ওই দেখো তোমার দুঃস্বপন। হ্যাঁ? তুমি কে গো? হউ দেখো। তুই চিনস না নি আমারে? ধাক্কা মারি। হ্যাঁ? তোর মুনিব, তোর কাটল। ক, আমার টেকা কই? ইয়াল্লা, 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 ইতা দেখরাম গুলা কাটল আমার বাড়িত আইছে। তুই আমার বাড়িত রেখেছিস, নাইলে তুই যে আমার বাড়িত আইয়া গুন্ডিরে ঘুমো রইছি, তোরে যদি কইলাম আমি। কিতা গো? কিতা? মামলত কিতা? গুন্নুর গুন্নুর কররায়, কিতা অইছে? আমারে অখানতা বুঝাও চান। ও মাইজি, হাছাউ বেটার আতন বউ, নাইলে বেটির সাহস আছে নি বাবার শরীলো আত দিতো, আত দিতে আমার। অখানত তো কইরাম বেটা, দেখরে নি তোর বাপর আলামত। ও গো বইন, তোমার জামাইয়ে বউ পাইছইন না, আমারে বউ বানাইয়া টেকা তুলছে, কইছইন 5000 টেকা দিবো, হে আইয়া ঘর নাক ডাকাইয়া ঘুমার। হ্যাঁ, মাইজি দেখছো নি, আমি কইছি না রে, বেটার আতন বউ। বেটারে নি টেকা লাগে, বউ বানাইলিছে, বউ বানাইতে টেকা লাগে না নি, অখন টেকা দের না বেটায়। ও বাবা, কিয়ার টেকা? এর লাগি তো আমি কই, তোর বাপে টেকাটা পাইলা কুয়াইতো নি, আর আরামে ঘুমাইয়া তাইন কাটলর স্বপ্ন দেখরা। দেখরে নি তোর বাপর আলামত? কাটল না, কাটল না, ও বেটিরে বউ বানাইছইন, ও বেটিরে স্বপ্ন দেখরা। ধীরে, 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 তুমরা বুঝো বে, আন্তাজি খালি সবজি পিঠা আইও না। আমি বিপদে পড়িয়া টেকা আনছি কিবা। আমি তানরে ব্যবস্থা করাম রে গো। আমাইলে নৌরি, তুমি আমার বাড়ি আইলে চাইত না, আইলে চাইত না, তুই আমার বাড়িত আইলে কেনে? কইলাম যদি এক ব্যবস্থা করমু। তুই টেকা তুলিয়া দিছস, আত থাকি লইয়া দৌড়ি আইছি, আমার আগায় ধরছিল তার লাগি। কেনে দৌড় মারলে? এর লাগি তো আইছি বাড়িত তুকাইয়া। ইয়াল্লা, উবাইতে দিমু না। মাইজি, বেটার বউ তুমি, তুমারে যেলা বেটায় মাতায়, ও বেটিরে অলা মাতার। দেখরায় নি, হাছাউ বউ। তুমি নিমরা বেটার কুনানো নি, 144 জারি করো, দেখ মানে লাগে, কুনতা চিনে না নিমরা বেটা কুনানো। তুমরা ইতা কুন কাম আইছইন, আমার টেকা দিয়া দে, আমি না, তো চুপ থাকো, টেকা দে না, আমি মানতাম না কুনতা। উবা বে, উবা, ইয়াল্লা, ই বেঙ্গুলের বাধা চললো কিলা বে, উবা রাখ বে, তোর টেকা দিমু বে, উবা রাখ। আমার ঘর চলাইলি রে বে, আমার ঘর। বড় বড় কাম করিয়া আইছইন, দেখো, কত বড় কাম। ও আল্লাহ, তুই মেলাই না বে, আমি সমাধান করতাম বে, তুই মেলাই, ইয়াল্লা গো, বইন গো, তোর টেকা দিলাম। আগো, চাচি না, ছোট আম্মা, তুমার বিয়া কথা চালু। উবা বে, বন করো বে। বন করমু, আমার টেকা দিলা। এরে কামাই না, বনিলা মাছে না, বিয়া দেবো লাগান। সব তারপরে তাইন তুমার মুরব্বি। আর টেকা দে কইরা, টেকা কই থাকি দিতা, কিতা পাইতে দিতা বেটায়। এরে সব টেকা দি বেটায়, দেখো, হিলা নিছিল কি টিন লাগাইছো না নিয়া। বুঝছো নি, মাত্র 160 টেকা আছে। রাতকে না বিয়া লাগি আনতা না নি, মাছ আনতা করে, মাছ নাই। তুই মুখ বন্ধ কর, বন্ধ কর। আমি দিব, আমি দিব, আমি দিব। বন্ধ কর, কইয়া দে, আরে গো বইন হুনো, তুমার টেকা আমি বিকালে দিলাম, কইয়া দিলাম, ওই যাও। তুমার টেকা বিকালে দিলাম, আমার 12টা বাজে আইছো বাড়িত আইয়া। যদি বিকালে টেকা না দেস না নি, তোরে রাস্তাঘাটো যদি পাই, বাইন্দা আমি টেকা লইমু, বুঝছো? অবস্থা ইয়াল্লা, দিমু বে বিকালে, ইয়াল্লা, ইয়াল্লা। ওই, ওই তখন নয়, আমি ওই যে আতো মেহেন্দি বেটি। দূর, যা, আরো ভালা লাগাই। তুমি আতো বিয়া করছো বেটি, আতো মেহেন্দি। মা, টেনশন নি। আমার কি? বাবারে করে না, উত্তম মাধ্যম দো। আমি না থাকলে আমার কষ্ট লাগবে, আমি যাইতাম গিয়া। আরে, ঘরো আও। উবা বে, উবা বে। বন্ধ কর বে, গান খান বন্ধ কর, এটা বন্ধ। ও, কইলে কেমন বেচার বুয়া? কিদিন আমরা রোলা গাইল গাইলিছে কমিনর লাগান। কিয়া গাইল গাইলিছে রে কমিনর লাগান? ওই তুমার বাচ্চারা একটা। হ্যাঁ? আমার বাচ্চারা আফজল কইছে? ও, অনু। ইনো কিতা রে? আতানি হকরে গাইল গাইছত নি তুই? তে আমারে ফিরাইলো কেনে? আমারে খালি ফিরা কয় আফজল, আফজল তে আবার লি লাগাইলো কেনে লগে করি? আমি কিতা বেটি নি? দেখাইতাম নি, দেখতাম নি। বন্ধ কর কইয়া দিলাম, এই, ওটা পাররে নি। আর তুমি কেনে রে বা? কেনে আমার ফুয়ারে খালি রাস্তাঘাটে ছিড়াও? জানো আমার ইগু সরল জিজা। তুমি তাইন বড় মামলতি ফুয়া না, আবার লইয়া আইছো মামুরে লগে করি বিচার দিতায়। আপনার ফুয়ারে আপনে শাসন করবা। ওই, আপনার ফুয়ারে আপনে শাসন করবা। নাইলে আমি পিটিলিমু রাস্তাত পাইলে, আর যদি ইতা করে। এ বেটা, বিচার যখন আমারে দিলে, আবার কস তুই শাসন করিলতে, তে আমারে বিচার দিতে কিতার লাগি? আমার ফুয়ারে মারিয়া দেখলে না কেনে? মন্তাজ আলী কুছ বলবান বেটা। ফুয়ায় বিয়াদবি করছে, গুলাম বাইচ্চা গালাগালি করে রাস্তাঘাটে, আমি ইখান বাড়িত নিয়া বুঝমু, তার মার লগে বুঝিয়া। মায়ে বান্ধিয়া দিবো বালাইলে বাড়ি। আর তুই যখন বিচার দিলে, আবার আমারে ডর দেখাইলে, হুমকি দিলে আমার ফুয়ারে নিয়া বাড়িত মারতে বা রাস্তাত পিটিলিতে, কিতা মনে করে ওটা? ওই, কিতা মনে করে? বিচার দিছত, তা দিছত, আমার খালি রাস্তাত পাইলে আমারে মারতে জানোস নি, আমার দাঁতর মাঝে বিষ। এক কামড় আনি ফ্যান এগুলো ইয়া দৌড় দিমু কামড় মারিয়া। বন্ধ, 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 আইতা করবে নি? রাস্তাত করে গাইলাইবে নি? তা কইয়া লাগে না। গাইলাইবে নি কইরে রাস্তাত? না, গাইলাইতাম না, পিটমু। গাইলাইবে নি কইরে? চিন্তা করে কেনে? উবা রাখ। আপনে মারইন না, রঞ্জু দাদা বাড়িত লইয়া যাউক্কা গি। ওই দেখ, তো থাকি তোর মামু ভালা আছইন। ওই যে যাওগি রে বাবা, আমার ফুয়া শাসন করবো, তোমার লগে আর লাগতো না, যাওগি, যাওগি, তুমি দেন যে আফের থাকি লাগিলিছে আর কাম করতে পারে নাই। তোর দুষ আছে, তোর দুষ আছে। এরে, একটা কথা কই তোমার। কইরাম, তোমার লগে তো আমি প্রেম করিয়া বিপদো পড়ি গেছি। কেনে? ওই যে তোমার বাপে আমারে রাস্তাঘাটো দেখলে উবা দুবা বেইজ্জত করে। বুঝছো নি? মান ইজ্জত খাল চামড়া আমারে শেষ করিলিছে তোমার লগে প্রেম করিয়া। অখন তো দেখরাম তোমার বাপে আমারে দুইও চউখে দেখতে পারে না। তোমারে তো আমার কাছে বিয়া অইতো না তোমার বাপে। আমার বাপে কিতা বিয়া বইতা নি? আমি তোমার লগে প্রেম করছি, আমি বিয়া বইতাম। ইখান তো ঠিক আছে, তুমি বিয়া বইতায়, ইখান তো ঠিক আছে, আমার মন তোমারে দিলাইছি, তোমার মন আমারে দিলাইছে, বুঝছো নি? কিন্তু তো সমস্যা একটা, আমার তো আত লাবড়া-লাবড়ি দোষ, আমি তো বেকার, আর তো কুনু কাম কাজ করি না, বুঝছো নি? ওটার লাগি তোমার বাপে আর দেখতেও পারইন না, আর আমি তো চিন্তা কররাম। চালিয়ে যাও, চালিয়ে যাও। এ রে মতই, ওবাদি চাইয়া দেখ কুনুগু আইরা নি, ইবাদি তুই যুদি দেখাত লাগি যাস, ওটা খাই নিয়া নি, তাইলে কেগু আইবো আর ধরা খাওয়াই দিবে। ওবাদি চা, ওবাদি চা, শরমও নাই নি তোর? ইখান আমি প্রেম করি আর তুই তার, হুনো। দেখরাম রে বা, দেখরাম। তোর প্রেমও চলি যিত, চাইরোবাদি ধান্দাও চলি যিত, বারো খাউরির বারো খাউরি। দেখরাম। এরে, তানরে বিদায় করি দেও না কেনে? ই তো দেখা যায় এক বেদনা, তান লাগি শান্তিতে দুইটা মাতও মাতা যার না। না, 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 সুমাইয়া, ইতা না বুঝিয়া মাতবায় না, বুঝছো নি? এরে, ইগু অইলো গি আমার আতর কলই, তার নাম অইলো গি মতই, বুঝছো নি? তারে যুদি আমি যুদি না আনি ইখানো, আর তারে যুদি বিদায় করি দিলে, তাইলে আমার বিপদ অইযিবো। অউ যে আমি তুমার লগে যে প্রেম কররাম, হে কিন্তু কবাদি হবাদি সব মুখায় দেখের, মানুষ উনুষ আর নি, বুঝছো? কেউ আইলে মিস কল মারবে, এর ভিতরে তুমি আমি সেভ অইযিমু, বুঝছো নি? ইগু অইলো গি আলুর মতো, যেছা যার তরকারিত আলু দিলেও মজা লাগে, অউ মতই, বুঝছো? যেছা যাই নিবায় অবাদি অইবো। তারে যুদি তুমি চুরিত নেও, চুরিত এক্সপার্ট। তারে যুদি তুমি নিয়া অন্য জাগাত ব্যবহার করো, অন্য জাগাত অয়, বুঝছো নি? অতার লাগি ইগুরে লগে লগে রাখি। আচ্ছা, বাদ দেও তান মাত। এরে, আগামী শুক্রবার আমি মনে মনে নিয়ত করছি, টাউনো লইয়া ঘুরাইতাম, পার্কো যাইতাম তুমারে। এরে, শুক্রবারে না, শনিবারে যাইমু। শুক্রবারে কলেজ বন্ধ থাকে। ওই, ওই, শনিবার তে রবিবার কিতা বে? ও আল্লাহ মালিক, চাইলেও দোষ নি। মতইর পুরা কপাল। ইয়া, মতই বেশি নি বেদনা দিলাই রে। একটা বার তাইর আতো ধরলাম না, খালি তোর লাগি, বুঝছো? যখন বাদে তুই উকি ঝুঁকি মারস, উকি ঝুঁকি মারস। ওরে ভাই, আমি আমার লাগি মাররাম না, তোর লাগি মাররাম, তোর লাভের লাগি। তোরে কইছি, ইবাদি চাইতে না, ওবাদি চাইতে। ইয়া মালিক, ইয়া মালিক, মতই ইতা নু পারে না রে ভাই, ইতা ঠিক কররায় না তুমি। ইবাদি চাইস না, আমি আত ধরিয়ার কিন্তু। আরে ভাই, তোর মাতুন না আমি চাইয়ার। এরে, ও সোনার আল্লাহ গো, মেহেন্দি দিছো নি আতো, হি? ওই। কোথা মেহেন্দি আমারে দিয়া দেও না কেনে? দিয়া দিমুনে। কিতা বে? দূর, আমি দেখরাম মানুষ আমি। ইয়ে মতই। ও ভাই দি চোখ দি মাত রে, ও ভাই দি চোখ দি মাত, ইবায় চাইস না। আমি আছি। ইগুরে বুঝিলছি, টাউনো যাইতে সময় নি, ইগুরে লইয়া যাইতাম নায়। পার্কো যাইমু, ইগুরে থইয়া যাইমু, আর নাইলে লইয়া যাইমু টাউনো। ওগুরে আমি তুমার পার্কর বারে রাখিলিমু। আর আমরা ভিতরে গিয়া মাতিমু, ঠিক আছে নি তার কিতা বে? কিতা কইলে? দূর বেটা, আমরা শান্তিতে দুখান মাত মাততাম পাররাম না, তোরে লইয়া আর বিপদো পড়ছি, তুই যা গি রে বা, তুই যা গি। এরে, ইলা ফুরকির ঘাটো বইয়া প্রেম করলে অইবো নি? আব্বার যে মতিগতি, তুমি কুনদিন আমারে খুয়াইলিবায়? কিতা মাতো খুয়াইলিমু রে? পৃথিবীর অ প্রান্ত থাকি হ প্রান্ত এক রাশিন মারিয়া, বুঝছো নি, সারা জ্বালাই বেলাই দিমু, খুয়াইলতাম বানাইরা, বুঝছো নি? আর আমি একটা জিনিস বুঝি না, তুমার বাপে আমারে দেখিয়া অত জ্বলিয়া পুড়িয়া শেষ অইন কেনে? আমি তো চিন্তা করি পাইয়ার না। মামা। এ বেটা, ইতা করছ কেনে? মামা, তারা প্রেম, মামা, বুঝছি আমি, তারা ইনো প্রেম করে, পাগলা কুত্তা বা কামড়াইলিবো। মামু রে বা, তুমার লগে অতদিন পরে দেখা অইছে রে বা, মামা, আমার মামা রে বা, দিল ধরিয়া যার মামা। মামা, আইও, ইনো, ইনো, আচ্ছা মারবো যে, দুমো নাই, পাগল বা, পাগল, আটো। যাও মামা, যাও মামা, যাও। যাও মামা, যাও, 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 যাও। বুড়বক রে বুড়বক, তোর লগে বুক মিলাইছি। টেকা, বাক্কা টেকা। মনাই তুই তোর প্রেম কর, আমি আমার ধান্দা করি। সাকসেসফুল। বড় বড় মাত, সুরা হয়ে ফাইলাই মেম্বাররে। দেখবায় যে কিতা করি। কত দেখি মেম্বাররে ফাইলিছি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, মেম্বার। আমি তো বার অইছি তুমার গেছে যাইতাম রে বাবা। কেনে বা চাচা? কেনে জিকাইরায় নি বাজান? মেম্বার চেয়ারম্যানে মানষে বিপদো পড়লে তুকায়। আমি বিপদো পড়ছি, এর লাগি তুমারে তুকাইরাম। চাচা, কুনু জাতর ভাতা আইছে না, আইলে পাইবা। ও বাবা রে বাবা রে বাবা রে বাবা রে বাবা, কুন দিন কইছলাম তুমারে ভাতার কথা? অখন তুমার মেমোরিত মারে নি রে হুনো। ইতা কুন্তা নায় রে বাবা, নয়া খবর লইয়া আইছি। তুমি নু পাইলে খালি ভাতা ভাতা করো, তে কিতা কইতায় কও চাই? আর কার কথা? গাঁওত চুর চুরটাইন্তে সাতাইরা। তুমারে সাতার, ই কিতা কও বা? তে কিতা মিছা কইরাম নি? তেল চুর, মুলা চুর, কদু চুর, ইতাইন নু গাঁও ভরি গেছইন। তুমার কিতা করছে বা চাচা, অখান কও। এরে হুনো, কিতা করছে না অখান কও, বুঝছো নি? এই চুরা ফুয়া মনাইয়ে আমার কইলজা ফুকাই দের। ইতা তো চুরি করিয়া গাঁওর ইজ্জত মারিলিরা বা। এরে হুনো রে বাবা, গাঁওর ইজ্জতর লগে কটাই মিয়ার যে ইজ্জত যার গি, চিন্তা কররায় নি? তুমার মান ইজ্জত কেনে যাইতো বা? আমার ফুড়ির লগে অউ চুরা ফুয়ার প্রেম। প্রায় সময় দেখি ফোনো মাতে। আপনার ফুড়ি শিক্ষিত, চুরর লগে প্রেম করবো কিলা? আরে বাবা, আধুনিক শিক্ষায় শিক্ষিত ইরা। কটাই মিয়ার মান ইজ্জত কিতা ইনতেন বুঝরা নি? আধুনিক শিক্ষা মানে? বুঝছো না? বুঝার কথা নায়, মাথায় মনে অয় কাম করে না, নায় নি? অখনকুর বাইচ্চা কাইচ্চার যে আধুনিক শিক্ষা যেটারে কয়, ইকটায় অইলো গিয়া 2 দিন ক্লাস, আর 2 দিন অইলো পার্ক, আর 2 দিন অইলো চাইনিজ। অগুর নাম অইলো রে বাবা আধুনিক শিক্ষা। কথাখান বাস্তব চাচা। আর বাস্তব অইতো কেনে? কটাই মিয়ার ফুড়িয়ে প্রেম করে। আচ্ছা চাচা, বিষয়টা আমি দেখিয়ার। দেখরাম কইলে অইতো নায় মেম্বার, অতি তাড়াতাড়ি দেখো, নাইলে আস্তা গাঁওর মানুষ আমি দাদি সাজাইলিমু, কইলামু আমি কটাই মিয়ায়। কটাই মিয়া সাবেক পুরানা গুন্ডা, হ্যাঁ, খবর লইয়া দেখিও। আস্তা গাঁও সাজাইতা কেনে চাচা? গাঁওয়ে কিতা করলো দোষ? দূর রে বা মেম্বার, ইখান কিতা হুশে সাজাইমু নি বা? কষ্ট করিয়া নায় নি ফুড়িরে লেখাপড়া করাইরাম, বুঝছো নি? কিন্তু ফুড়িয়ে আমার কথা হুনে না। আচ্ছা চাচা, ই বিষয়টা আমি দেখরাম। হ্যাঁ, খালি দেখরাম না, দেখা লাগবো। নাইলে কটাই মিয়া, বুঝছো নি, মরণ যদি এই চুরা ফুয়ার কারণে মরবা। ফুড়িরে আশা করি আধুনিক শিক্ষা কথা। কেউ আধুনিক শিক্ষা। দেখো, আশি গুঞ্জে কুয়াই গেল, ঘুরা ঘুরা কাবানির লগে কুনু লগ নাই কুয়ার। আয়, তই, তই, তই। আয়, তই, তই, তই। ইয়া আল্লাহ, অই না তুমার মন্তাজ, তই তই কইয়া ডাকরায় নি, আমার শাবানা কই? দেখ, বিরিং দেখো করার নমুনা, ও দেখো, কিতা করে। মাইজি, বাবা নানি, তুমার নানি না আগো উঠরা, ওই তো কিস্তির কথা রে না, তা বলি দিতাই করিয়া। তাই যাবে না? দূরে, দূরে, তা বাবারি একবার নানি খান লাল করিলি, মিতা বুলি আছে আমার বইয়া। আন্তাজি আর কান মারিয়া গিয়া দিত না আমার ঘরো। কিতা বুলি দিতাম? কিতা বুলি দিতাম? না, না, তুমি আমার বউ নানি, তুই না বউ। ওই, ওই, ইতা আমি বুঝরাম। দেখ, তোর বাপ যদি ফাটা বাঁশর চিপাত পড়ইন নানি, তে তাইন ফুয়াগু উঠি যাইন। অইছে, আর তুই দেরি মাতিস না। আমি তোর জামাই, তুই আমার বউ। মাঝখানো ফুয়ায় মাতি আমরার ঘরো বেঙ্গা লাগারে রে। কুনু সময়ও পারতো নায় আমার ঘরো মাইর লাগাইয়া দিতে। শাবানা, যত আমার 4000 ওয়াটর নানি মিটার ঠান্ডা করি করি চলতাম নানি, অত তোর ফুয়ায় আমারে উতলাইয়া দে। যে বাজিগর ফুয়া, তুই কুনু কামর নায়, কাজর নায়, খালি বেঙ্গা, খালি বেঙ্গা। ও বাই মাইর অগুর ফুয়ারে কুচাস, অগুর ফুয়ারে অতা করস। হেদিনও লাকি লঙ্গি লইয়া বাড়িত আইলে গুলাম বাইচ্চা। মাইজি কও, দেখা ফুকা মাছর লাখান কিলান বেলন দি মারা, ফুটবলর লাখান মাথা, মাছরে খালি ফাম দেন, ফাম দেন। এদিন দেখতে রানে সিতাই বেটির লগে কানাকানি কররা। এরা তো ওর মতাই কো কিতা দিলাইছো। আমার তো রাগ উঠে রে বাবা, তোর বাপে নু ফুয়াগর মাত মাতিয়া আমার মন গলাইলাইন। আমি ফুয়াগর মাত মাতমু নানি বে, তুই আমার বউ, আমি তোর জামাই। মাঝখানো নানি রে, আমরার ভালোবাসার মাঝে শয়তানি করে রে। একটা কথা আছে নানি, এটা গান যে গায়, পৃথিবীতে তোমার আমার ভালোবাসার মূল্য নাই, চলো মঙ্গল গ্রহে পালাইয়া যাই। ও শাবানা গো, মঙ্গল গ্রহে পালাইয়া যাই। দেখবা না, তোর মারে লইয়া মঙ্গল গ্রহত মন্তাজ আলী যাইবাগি, আর পাইতো না। ইয়া আল্লাহ, মাইজে তাই মঙ্গলর গ্রহে যাইতা গিয়া, আমার তাই। দেখি উঠতে বাবা, তোর বাপর তেল তেলিত আমি নাই, আর মঙ্গল গ্রহত আমি নাই। হ্যাঁ, তোর খাতা তাটো, আটো। তুমি কি তাই ভালোবাসার মূল্য নাই। আই, তার কাম নাই, কোথায় বা? চলো মঙ্গল গ্রহে পালাইয়া যাই। আমি তোমায় চাই রে বন্ধু, আর আমার দরদি নাই রে। ও বন্ধু, আর আমার দরদি নাই রে। এবার তুই। হ্যাঁ? এক কাম কর। নবু নাই, বুঝছস নি? ফাল মারি গুয়া গাছো উঠ। গুয়া গাছো? ওই, গুয়া কটা পার। সকাল উঠ। এই। হ্যাঁ? কিতা? গুয়া তো নাই বে। হুন, আমি তোরে একটা কথা কই। তোর বারো ধান্দা লইয়া বারাস রে ভাই। বারো জাতি মাথা, বুঝছস? আমার মাথায় জারের না, বুঝছস? ও বাবা রে, পুতরে আর মাতিস না, তুই মাতি আমার মাথা উতা নষ্ট করিস, বুঝছস? গুয়ার সিজন যে অখন নাই, ইখান আমার মাথাত নাই, আয়। ও ভাই। Super, super. এই ফুয়াইন, খাড়াও চাই। জি মেম্বার সাব, আমরা ফুয়াইন। জি অয়, মেম্বার সাব। আমরা অইলাম ফুয়াইন আর আপনে অইলা বেটা। মতই লাইন ছাড়িস না, মেম্বার উড়া খাওয়াইলিবো। হিজালতি কররায় নি, চুরি করি আস্তা গাউর ইজ্জত মাররায়। ও, আস্তা গাউয়ে তুমরার বদনাম। অবশ্যই খুব সুন্দর একটা কথা কইছ, কথার মাঝে যুক্তিও আছে। খালি আমরারে মনো কয় চুর নায় নি, হিসাবর খাতাত খালি আমরার নাম লেখা থাকে। হুনউক্কা, হিসাবর খাতাতুন বালা করি বার করি, বার করলে আপনার মেম্বার চেয়ারম্যানর নামও লেখা আছে নু হিসাবর খাতাত। এই, কিতা কইতে চাইরে? মেম্বার, এ আপনারেও চুর কর। জি না, জি না, আপনারারে কুন্তা কর না। অততা ভাঙ্গিয়া কইও না আমি। এ বেটা, চুর অইতাম পারি, আমরা কিতা রাগ গুসা কম নি, হ্যাঁ? কানাকানি করিও না, কটাই মিয়ার ফুড়ির লগে কিতা সম্পর্ক রে? দেখউক্কা মেম্বার সাব, প্রেমর দুশমন কেউ নায়। কটাই মিয়ার ফুড়ি সুমাইয়া আমারে বালা পায়, আমিও তাইরে বালা পাই। বুঝছইন নি? ইখানো চেঁচানির কিতা দেখলা কউক্কা চাই? মনাই, কেনে মুরব্বি বেটারে হয়রানি কররায়? আমি গাউত বিচার দলা করমু। তাইনর লগে তো আমরার প্রেম নাই, আমরার প্রেম অইলো বেটার ফুড়ির লগে। এই, আমরার কিতা কছ রে? না, না, আমার নায়, তোর। এই হুনো, তুমরা দুইওগুর একটা ব্যবস্থা নিমু। আমরা তো চাইরাম ব্যবস্থা নিতা। হ্যাঁ? কুনু আমরা কুনু কিছু করছি না। প্রেম এখান করলাম, অখানো তাইন আইয়া ব্যবস্থা নিতা মেম্বার, দেখরায়। এই, হুন, হিসাবর খাতা বার করলে গম চুরি, তেল চুরি, লবণ চুরি, ডাইল চুরি, বউততা খাতাত লেখা আছে নাম। তুমার বাপে যদি আয় ফিরিয়া, তাইলে উড়া দিবো দুজনে মিলিয়া, বুঝছো নি? আইলে তার কাছে সব। আইলে ডরাই না আমি, ডরাই না, ডরাই না, ডরাই না। ও সুমাইয়া, সুমাইয়া, কই বে? না গেছত কি কুনুবায়? হ্যাঁ? কিতা বা, কিতা অইছে? কি গুন্ডিরায় কেনে? দেখরায় নি বে, বাপরে কর আমি বুলে গুন্ডিরাম, এরে হুনো। মুখ ভরিয়া কইরায় না নি, কুচ ভরিয়া থইবায়। কিতা বা কুচ ভরিয়া থইতাম? না ডাকিয়া তো ঘরো যাইতে পারো। আর দেরি মাতিস না। অউ নি তোরে আধুনিক শিক্ষায় শিক্ষিত করছি। বাপরে অউ কথা কইরে। এখন আমার পড়ার দুষ অইগেছে না নি? না, দুষর কুন্তা নায়। আমি কইতাম চাইরাম, আমি তুমারে লেখাপড়া করাইরাম। মাস্টরে কিতা অতা শিক্ষা দেইন নি, মা বাপর লগে অতা ব্যবহার করতায়? এখন যাওগি স্কুল কলেজো, আর মা পাইতায় কই? আন্তাজি মাত। আমি যা মাতরাম সব আন্তাজি নি? আধুনিক শিক্ষায় শিক্ষিত অইয়া এখন বাপর ইজ্জত রাখরায় না। আমি তুমার মান ইজ্জত কিতা মারলাম? হ্যাঁ? এই কথায় কথায় তর্ক করিতা না করলাম, হ্যাঁ? চুরর লগে প্রেম কররায়, আর বাপর মান ইজ্জত মাররায়, নায় নি? ফুরির সামনে খালি প্রেম প্রেম কও, তুমার কিতা শরম করে না নি? হায় রে আমার শরমিন্দার ফুরি, ইতা পাইতে কই? হায়া শরম সমাজ থাকি উঠি গেছে। তে আর নিরাই বই থাকো, ইতা মাতিও না। আচ্ছা নি, আমি নিরাই বই থাকতাম, আর তুমি কলেজর কথা কইয়া চুরর লগে প্রেম করতায়। ইতা কিতা মাতো বা তুমি? কিতা মাততাম? আজকে থাকি লেখাপড়া বাদ, খালি ঘরো থাকবায়, অউ কইলাম। হায় রে, বড় মানলাম তুমার কথা। না, বাপর কথা মানবায় কিলা? আধুনিক শিক্ষায় শিক্ষিত অইছো তো। আজকে যদি ধর্ম শিক্ষায় শিক্ষিত অইতায়, তে মা বাপর কথা মানলায় অনে। অইছে, ইতা তামশা ফালাও, ভাত খাইতায় নি আইয়া? ভাত? না, ইগুর আর ভাত মুখে দিয়া হামাইতো নায়। আমিও তো কাজ পাত নায়, খাইলে খাও, না খাইলে নাই। এ, দেখ রাই, তোর ভাত তুই খা, আর খাইতাম, খাইতাম না। তাহলে কুত্তার কুত্তা, তুই আমারে দিলাইছস কেনে? তুই আমার লাগি দেওয়ার শুনে, হ্যাঁ? পাইলে, দেওয়ার শুনে। আহ! রক্তি দেখাই। তোরে এখন মারি লাইমু। আমার মার ওখানে বা। আমি কিতা আনলাম তোমার লগে? কিয়া আনলা তুই নিবে? ভাই তো আই। কিয়া? আমার ওখানে। ও কুত্তা, কুত্তা, আমার লগে লাগছে রে ভাই, বুঝছস নি? তুই রাগ করিস না, তোর আমি আইলাম। আমার তুমি মারলা এখানে, দেখো জানো। আমার আর তুই গো সাইডে আইছি। রাগ করতাম না কিতা? তোমার কত বড় সাহস? আমি তোমার আব্বা টান বিচার দিমু। তুমি রাস্তাঘাটে মাইর করো। ইয়া মারুক আর মারুক, তুই এত বড় মুনাফিক নি। আমি তো দেখছি না কইলাম, তুই এখন আমার বাবার কাছে বিচার দিতে কিতা? আমি তো কইলাম, আমি দেখছি না, তোরে মায়া দিছি। এই জন্য আমার লাইটটাই লিল, হয়তো মারছে, চিরাইছে, বকছে। মিছা মাতো কেনে বা? আমি নু দেখলাম তুমি গলাত ধরিয়া উপরে উঠিয়া বই থাকলায়, আমি আইয়া ছুটাইলাম, আমারে ধরিলায় তুমি। ইয়ারে, আবার মাতরে। আমি না তো। তোরে না, কুত্তা কুত্তা করে। দেখ, আমার লগে যে আসি, আরে না, খালি চিরার আফজলি, আফজলি। আমার নাম আফজল, তাই আবার লি লাগাইতো অনেক কথা। আমি কিতা ফুড়ি নি? তুমি তার বাপ মাটার বিচার দেও না কেনে? তুমি তারে মারাত লাগিলায়। আর পারতাম না, আমি তার লগে লাগবো। তুমি বিচার দিও, দেবায় নে বিচার পাইবায়। বিচার যদি না পাও, তে তুমি তোমার আব্বা আম্মারে বিচারে কইও। পারতাম না আমি, কইতে হইছে। এই তুই না, না, তার না, পাগল লাখান মামুয়ে গুড়ে লইয়া আইতো, মারতে পারবে না, OLA, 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 আমি গুড়ে লইয়া আইয়া বিচার দিতে বাবার গেছে। বাবা আমারে কুদাইছইন। তখন আরেকদিন পাইলে তারে খেসমু না পাই না। আমারে কিতা লাগে, খালি ডেইলি ডেইলি লাগে। আচ্ছা, আর ইতা করিও না, বাড়িত যাওগি। যাইমু না, যাও তুমি। যাইরাম গি। আরে বিকালে বাসায় গিলা খেলা যাইও। আচ্ছা। যাইরাম গি। মারে, কোনে যাও নি, যাও, যাও। কিতা কও? তোরে ভাই বেজার হইস না, তোরে মারছি না নি। আমি ওই দোনো দুঃখ খাইছি, অন কাঞ্চনর ঘরো গিয়া অনো ডাক্তারে গেলা, ইতা কাল গেলা, ইলা না তো। ওলান দেন, দেন, কমি যাইবো। ইয়াল্লা। ই কিতা করছো? সেফ লাগাইছো আমার ইগু? কমাই, লব লাগাইছি, কমাই। ইস, দূর হ, গন্ধ করে। আচ্ছা, ফুদিয়া দিলাই ভাই, ফুদিয়া দিলাই। তুমি আমারে সেফ মারিলা তুমি। আচ্ছা ভাই, দাদা, আটা মারিয়া দিলাই। যাইরাম গি আমি। আচ্ছা। মারছো আমার। বাবারে বিচার দিস না তুই। বাবা খালি মারে, লাঠির মারে, আমার উড়ে তো মাংস বাই দিয়া, খালি পেট পেটাই পেটাই মারে। আমারে দিস না। তুই জানো রে, তুই জানো গো, ঘুরে পাইলে তো না রে, আমি পিটমু দেওয়াই নে। আমি মাইজে টান গা বিচার দিমু। মাইজে জানো বাবারও পিটবা, ঘুরে পাইলে ওই বারে পাইলে। আমার দি। চুরা বাচ্চা, রোজ চুরি করতে করতে দিন হচ্ছে আমার ঘরে চুরি। আমি বল নাই বেটি, আমি মনাই লাগছে ওখানে তুমি। দিনও তো পড়ে আমার ঘরে কিতা লাগে চুরি করা। ওই গো, তোমার বেন্নাটা গো ভাই। হুনো, আমি চুরিত আইছি না, কেরাসিন নেওয়াত আইছি গো বুয়াই। কেরাসিন, আমি কেরাসিন বেচি নি? এই, ও মাই, শাসি, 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 শাসি। সিটাই ভাই, সিটাই ভাই, মারি ফালাইছো। দুধর জাবাল মারি ফালাইছো, ওগুরে যার বকলো থাকি। এ, সিটাই ভাই, দেখো, বেশি, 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 বেশি লুবিয়া দিবি, ও মাই, মাই গো, ও মাই, মাই, মাই গো। এই, মাই না বে, মাই না, বই। বই বে, বই বে। তোমার বুয়াই, ও বুয়াই, তোমার দুয়াই। বুয়াই, তোর আল্লার দুয়াই লাগে। ওই দেখো, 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 বুয়াই, আল্লার দুয়াই লাগে, আল্লাহ কে বাঁচা, চারি থেকে গিয়া খুব বাদে ইজ্জত নষ্ট করিলিবে। এ বুয়াই, তোর ঘরো চুরিত হামাইছি না। ও মতই রে, আমি বারবার উঠিয়া কইছি, এ মতই, সিটাই বুয়াইয়ে কেরাসিনর ব্যবসা বন্ধ করিলছইন, কেরাসিন আর বেচইন না। তারপরে গুলামর বুয়া বুঝছে না, গিয়া ভাই গেছে তোর ঘরো, বুঝছস তুই বুয়াই ছাড়ি দে। এ বুয়াই, তোর যে আত আল্লাহ কাবা, বুঝছস? এই মনাই, বাগুনি কইস না, বাগুনি কইস না, বুয়াইর ভিতরে মায়া দয়া আছে রে, আমরা বুয়াই, ও দুয়াই। ছাড়াছাড়ি নাই, বুঝছস তুই, মেম্বার চেম্বার আনাইলাম। মাই গো। এ বুয়াই, এ বুয়াই, আল্লাহ কা বাস্তে মেম্বার উম্বার খবর দিস না। তুই আমরার বইন নানি। ও ভাই। মেম্বার আইনা তোমরা বাইন্দা তুমি ভাই। খাওয়া দাওয়া করলাম তো ভাই। না, বুয়াই তো ভালো তো, বুয়াই। রশিদি বাইন্দা। তোমরা নাই। এ বুয়াই, এ তো ভালো তো। এ বুয়াই তো ভালো তো। খাওয়া দাওয়া এ বুয়াই, এ বুয়াই, আমি শেষ, ও বুয়াই। ও বাবা। বাবা গো। কিতা বেটা? কিতা অইছে? ও মাইজি। কিতা অইছে কইতে নানি? কিতা অইছে মাইজি? তুই কান্দে, তুই কইতে না তোর কিতা অইছে? আমি কান্দা, কিতার লাগি কান্দাম কও চাই? আমি কিতা জানি তুই কিতার লাগি কান্দে? কিতার লাগি কান্দাম? তুমি কও না, মনো করিয়া কইলাও কিতার লাগি কান্দাম? হায় রে বাল্লা, কিতা এক ফুয়ারে জন্ম দিলাম, কিতা এক ফুয়া লইয়া পড়লাম আমি। ও বাবা, তে কান্দিলে কত সময়? কান্দন ভিতরে থাকলে না, সমস্যা অইবো। মনে করে একটা চড় মারতাম। ও চড় মারার কথা মনো অইছে, মারার কথা কওয়া মনো অইছে। আর কুত্তার কুত্তা আমারে মারছে, আমার লগে কুস্তি করছে। খেগে মারছে, কও আমারে, না কইলে বুঝমু কিলা? আর কুত্তা গুয়া কি? ও বেবাটর বেবাট, কিগে মারছে ইখান কইতে নানি? তুই না কইলে আমি বুঝমু কিলা? ও তো গে গো, ও যে লুলু বাবলু, লুলু লুলু। ও লুলু বাবলু ওগে মারছে। আমার লগে কুস্তি ধরে আমার পেটো উঠি আজান দিলাইছে। অইছে, আর কানবার দরকার নাই। আও ঘরো আও। তুমি লাগছো নি? না লাগলে তুমারে মারে নি? আমার কাছে লাগছে, লাগছে, লুলু, বুবলু, বুলু, ওগে লাগছে। মাইনষর নামও সুন্দর করি কইতে চিনস না। তোর বাপ আউকা দেন। আইলে কইমুনে। আটকুর, আটকুর, আটকুর। ঘরো আয়, ঘরো আয়। নানার ফুড়ি মাইজি, তুমি আমি ধার দিল না। আমি চিন্তা করতে খালি বাবায়ও মারইন, তুমার কাছে বিচার দিলে পাইমু, বাবারেও বকবায়। তুমি আরো উল্টা বিচার করো। ও না রে, বাবারে দি তুমারে মাইর খাওয়াইমু, দেখবায়নে। তুমার দুইজনর মাঝে কুত্তা, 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 কুত্তা কাউলা কাউলি করবায় যেন, অব্যবস্থা করমু, দেখবায়নে। ঘরো যাইতাম জানো না, না গেলেও বেটা মারবো। এই, এই চুটা ভাই, ই বাগুনির ঘরো কিতা লাগি হামাইছলায়? কিতা চুরি করতে আছলায়, হ্যাঁ? এ কটাই, কারে কস বাগুনি? সাবধানে মাত। ও দেখো পাইছলা, তাই চলি গেছে। এই হারামজাদি, ইখানো বিচারো বইছি, তাও যা কইছি না। আপনারা কিতা লাগাইলা? আপনে মাতইন না জানো, মেম্বার সাব আছইন নি? ও দেখো চাইবা মেম্বার, আমি চুরা হয়ে ধরে মাতাইরাম, তাই ইসলি গেছে। চিন্ডাল হাডর, বেটাইন মাতাউরি। এই, তুমরা দুইও চুরা আছলায়, না ইতা বেটাইন আর কুনুগু আছিল ঘরর ভিতরে? এ কটাই, আমার মুখ চালাইস না, না তো তোর নাম কইলিমু। সিতাই, সিতাই তোর আল্লার দোয়াই, আল্লার দোয়াই, আল্লার দোয়াই। এই, আমি বিচারি বে। এরে, ও মেম্বার, বিচার শুরু করো, আমি আজকে সভাপতি। তুমি এক ফুট কান্দি রে বা, তুমি নিরাই বো, জ্বালার মাঝে ইনো আঙ্গুল দিলা এখানে। ওই কটাই মিয়া নিরাই। ও বা মেম্বার মাতো, যে সিতাই, নাইলে ফাটাই লিব। এই, তুমরা বেটির ঘরো কিতার লাগি হামাইছলায়? আমরা অন্য কুনু নিয়তে নায় মেম্বার সাব। এক ল্যাম্প কেরাসিন নেওয়াত আইছলাম। হাছা নি, কিতা বে? ও চিতাই, এখনো বেটাইন্তর গেছে কেরাসিন বেচস নি গো? দূর যা বেইমান, আমি কেরাসিন পাইতাম কই? তুমরা চুরি করাত তো হামাইছো। হাছা তো, বুয়াইয়ে কেরাসিন বেচতা কেনে? বুয়াই করো যে মোটা মোটা এফএডি লাইট। দূর রে পাগলা, এফএডি না, এলইডি, এলইডি কও। ও এক কথা গো, তো তা চিনি নি আমি। মেম্বার মাতই। তুমরার উপরে খালি বিচার, গাঁও ছাড়াইতাম অইবো তুমরারে। মেম্বার সাব, কইরাম খালি আইজকুর লাগি মাফ দিলাউক্কা। আর জীবন জিন্দিগি চুরি উরি করতাম নায়। জি, জি। ছাড়া ভাই ওই সুজা এতেকাফো। এক চিল্লা 40 দিন দিয়াইমু। বেলেঙ্গি মারিয়া লাভ নাই। ছাড়া পাইতায় নায় চুরা ফুয়াইন। হ্যাঁ, আমার ফুড়ির লগে টেঙ্কি মারে নায় নি? খালি ছাড়া পাইলাই রে কটাই, তোর এক অঘটন ঘটাইমু। এই চুরা ফুয়া, কিতা চিন্তা করস? সিতাইর কয় লাখ নিছস? হ্যাঁ? কয় লাখ নিছে স্বীকার করার, টেকা পাইতায় কইতায়। তাইলে মুরুগা ছাড়া আর কুনতা আছে নি গরো? হিসাবো গেলে বউততা আছে। ওই গো, নিকার একবারে হাছা কইছস। বিয়া সাতখান অইছে। বিয়ার শাড়ি ছাড়া আর কিতা মিলবো তোর ঘরো? দূর, তুমি এক ফেফড়া, খালি বেউস্টা ন মেম্বার। ইতা গাঁওর চুর অকল বুঝছো নি, এক সুযোগ দিয়া দিলাও। ই ইয়ে নানি আর মনো কয় চুরি করতো না। বাদে বারা মাইনষে নানি হুনলে আমরা গাঁওর বদনাম। তুমরারে আইজকুর লাগি মাফ দেওয়া গেল, কানো ধরি উঠো আর বও। ওই, ওই, আমি বাদে নানি সবে কানো ধরি উঠো আর বও। আপনে মুখ বন্ধ করউক্কা, এই ধরো কানো তুমরা। ওই ধরো, ই বুলার জিন্দেগানি করিও না, চুরা উপান, ধরো, ধরো। ধরো, ধরো, ও ভাই। আর জীবনে এগুলো হইতো না। আমার ডাকাতি গেছে রে বা, আমার ডাকাতি গেছে। আমার ফুড়ি লইয়া চুরা ফুয়ায় ভাগছে, চুরা ফুয়ায় ভাগছে। চাচা, ই অঘটন ঘটলো কিলা? আপনে কই আছলা? বাবা রে, ফুড়ি পাগল ফুয়া লাগি। আমি কি আর আটকাইয়া রাখতাম পারমু? মান সম্মান মারলো রে বা তুমার। ওই রে বাবা, কটাই মিয়ার মান ইজ্জত শেষ। আর ইতা ফিরিয়া পাইতাম না। কান্দিও না, সবর করো, ইটা তুমার কপাল রে বা। ঠিক কইছত রে বাবা, আমার কপাল। ফুড়িরে অত কষ্ট করি লেখাপড়া করাইলাম, অইলে চুরর লগে ভাগলো, আমার কথা একটা বার চিন্তা করলো না। পস্তাইয়া লাভ নাই রে বা চাচা, তাই যখন বাপ চিনলো না, তে তুমি তাইর লাগি কান্দায় কেনে? কান্দি রে বাবা, আমার তো বংশর মান ইজ্জত খান ডুবাইলো। চাচা, ফাইচ্চা লাগাইরাম আমি, দেখমুনে কই লইয়া যায়। আর দেখিয়া লাভ অইতো নায় রে বাবা, যাওয়ার অই গেছে। তে আর সবর করো, আল্লায় বিচার করবা। আইজকাইল ইতা কাম অতা শিক্ষিত ফুয়া ফুড়িন্তে ঘটায়। ওই বা, আর তুমিও রে বা, ফুড়িরে আধুনিক শিক্ষায় শিক্ষিত করছো, লগে যুদি ধর্মীয় শিক্ষা দিতায়, তে আইজকে ই কাম ঘটানির আগে বুঝলো। ফুড়িয়ে যে কলেজর কথা কইয়া চুরর লগে প্রেম করার যার, ইখান কে জানতো রে বাবা? ইতা কিছু গার্জিয়ান অকলর দোষ আছে। ফুয়া ফুড়ি স্কুল কলেজো দিয়া রিটায়ার্ড অই গেলা, ফুড়ি কই যায় কই অয়, ই খবর রাখইন না। অউ যেতা রাখে না, তারারই দুর্দশা অয়। বাবা রে, আমি একলা মানুষ রে বাবা। ফুড়ির মুখর বায় চাইয়া বিয়া করছিলাম, তাইর চায় চা দিয়া আইজ চুরা ফুয়ারে লইয়া ভাগলো। আইজকের ই কাহিনী থাকি কিছু মা বাপর শিক্ষা নেওয়া দরকার। বাইচ্চা কাইচ্চারে শাসন করি তুলউক্কা, আর নাইলে অলা বিপদো পড়া লাগবো। ওই, আপনারারে কইরাম, বাইচ্চা কাইচ্চারে আধুনিক শিক্ষায় শিক্ষিত করার আগে ধর্মীয় শিক্ষায় শিক্ষিত করউক্কা। তো আর ইতা কাম ঘটানির আগে মা বাপর কথা একবার চিন্তা করবো, চিন্তা করবো, চিন্তা করবো।